އަހަރެން ދެކޮޅު ނުކުރެވޭނެ. މިއަކީ އިންސާފަކީ. މީ ބަނދެ. ހަމީދުއާ އަޅުގަނޑަށް ރޭސް ޖަހާފި ކާކުބާއޭ މޮޅުވާނެ. ރޭސް ޖެހުމަށް އެބަހުރި ބައެއް މީހުން ކޮމެންޓް. އެހެން ރޭސް ޖަހަމުން؟ ރޭސް ޖަހާފިއްޔާ ހަމީދު ބަލި ކުރާނެ އިންޝާﷲ. އެއީ ހަމަ އެއްވެސް ކަމެއް ނޫން، ނޫން، ބަލި ކުރާނެ އިންޝާﷲ. ހަމީދު ޔަގީން އިންޝާﷲ ބަލި ކުރާނެ. އެހެން. އެހެން މިހާރު މިތާ މި ވަގުތަކު އައްޔާ ބުނަން މި ނުވެއް ދެވޭނެ އަނެއް ބައިސްކަލް ރޭސް ޖަހާކަށް ދޯ. އެކަމަކު އެހެން ގޮތެއް އެބަ. މިހާރު އެންމެ ބާރުގަދައީ ކާކުތޯ ބަލަމާ ހިނގާ. ތަޅާގަންނަ. އާ، ތަޅާގަންނަ. އޮހޮ، ތަޅާގަންނަ. އަތާ އަތުލަމާ. އަތާ އަތުލާފި ހަމީދު އިންޝާﷲ ބަލި ކުރާނެކަން ޔަގީން. އާ، މައްސަލައެއް ނެތް. 100% ޔަގީން. އާ، ޔަގީން ބަލި ކުރާނެ. $100. އޭ، އަސްލުތަ؟ އާ. މި ކޮންތާކު $100؟ އާ، ޖާވެނަ ތޮއްޑޫ ކޮޅެއް ޑޮލަރު ހުންނާނެ. $100 މިއޮތީ އައްޔާ އަތާ އަތާލާ ހިނގާ. މަ ބަލިވެއްޖެޔާމު ތި $100 އައްޔާ. އާ، ހިފާ. އާ. މި ދީގެ މި އަތުން ހިފާ. އާ، މި. ދެން، އާ. އެކަމަ، ލާ، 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 މިހާރު ލާ، މިހާރު. މަޑުކޮށްބަ. އެކަމަ އައްޔަ ބަލިވެއްޖެޔާމު ހަމަ $100 މަރަށް ދޭމާ. ލާ، ލާ، ލާ. އިނގޭ؟ $100؟ އާ. އޭ، ތި ގޮތަކަށް ބެޓެއް ނުކުރޭ. އޯ، އެ ކީއްވެ؟ މިހާރު. ބަލަ، ކޮންމެ ކަމެއްގަސް ކޮންމެސް އިންސާފެއް އޮންނަން ޖެހޭނެ ދޯ؟ ނޯ، ނޯ، ނޯ. އަހަރެން މި ބުނީ އަތާ އަތުލާފިއްޔާ އަހަރެން ބަލިވެއްޖެ މިއޮތީ އަހަރެން ޖީބުން ނެގި $100، މަރަށް މިއަދު ލިބުނު $100. މި $100 މަ ބަލިވެއްޖެ އައްޔަށޭ. އާ، އެކަމަކު އަޅުގަނޑަކަށް ތިހެން ބެޓެއް ނުކުރެވޭނެ. ތި ގޮތަށް ބެޓު ކުރުން ތީ އަސްލުގަ. ކޮބާ މީގަ އިންސާފަކީ؟ މަ ބަލިވެއްޖެ އައްޔަ ޖެހޭ. އަނެއް އައްޔަ $100. އެކަމަ އައްޔަ ބަލިވެއްޖެކާއެ މަ ނުވޭ $100، އައްޔަ ނުވޭ $100. އާ، މިހާރު ބުނަން ތި ވާހަކަ މިހާރު ބުނަން. ތި މިހާރު ދެކޮޅުން އަސްލު ތިގޮތަށް ބެޓެއް ނުކުރެވޭނެ. ޝޭހު މިސާލަކަށް ދެކޮޅުން މިހާރު މި ވަރަށް ބޮޑު ހިނގާ މައްސަލައެއް މި ޖެހުނީ. އިނގޭތޯ؟ މިހާރު ވީ ގޮތަކީ އެކެ އަތާ އަތާލާން ވެގެން އަސްލު މި އުޅުނީ. ދެން ހަމީދު ވިދާޅުވަނީ ވާހަކަ. ޝޭހު ނުބައި ގަޑިއެއްގަ އަނެއް ދަރިފުޅު ފޯނެއް ކުރޭ. ޝޭހު މިހާރު މި ވީ ގޮތަކީ، ޝޭހު އަޅުގަނޑު މި ކިޔާދެނީ. ވީ ގޮތަކީ މިހާރު އަޅުގަނޑުމެން ތި ވާވުމަގުގަ ބައިސްކަލް ދުއްވި. ބައިސްކަލް ދުއްވި އެއްޗެއް ބައެއް މީހުން ކޮމެންޓު ކޮށްފަ މި ހުންނަނީ. އަލީއާ އަޅުގަނޑާ ތެރެއިން ކާކަށް ހޭ ބާރަށް ދުއްވޭނެ. ދެން އަލީ އެބުނަނީ ބާރަށް ދުއްވޭނެ އައްޔަށޭ. އަޅުގަނޑު މިބުނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުވެސް ދުއްވާނަމޭ ބާރަށް. ދެން މައްސަލައެއް ނެތް. އެކަމަ މިގަޑީގަ ކަންދިމާކުރި ގޮތުން މިހާރު މި ދެން މާބޮޑަށް ލަސްވެފަ މިހިރީ. އެހެންމަ މިގަޑީގަ ނުދެވޭނެ ބައިސްކަލް ދުއްވާކަށް. އަޅުގަނޑު މިބުނީ އައްޔަ ކައިރި އެހެން ހިނގާރޭ އަތާ އަތުލާ ކާކުބާ ބާރުގަދައީ ބަލަ. މިއޮތީ ޝޭހު $100. އާ، މިހާރު ބަލަ. $100 ހަމީދު ދޭން އެބުނީ މި ވާހަކަ ހަމީދު ދަށްކޮށްފިއްޔާ، ބަލިކޮށްފިއްޔާ. ދެން އާ، ރަނގަޅު. އެކަމަކު މިހާރު ހަމީދު އެބުނީ ވާހަކަ އަޅުގަނޑު ވެސް ދޭރޭ $100 އަޅުގަނޑު ބަލިވެއްޖިއްޔާ. އަހަ، ދޭން ޖެހޭނު. ކޮބާ އިންސާފަކީ މިހާރު؟ އަހަރެން ދެކޮޅު ނުކުރެވޭނެ. މިއަކީ އިންސާފަކީ. މީ ބަނދެ. އަޅުގަނޑު ބޭނުމެއް ތިގޮތަށް މިހާރު މަޑުކޮށޭ. މިހާރު އަޅުގަނޑު ބޭނުމެއް ތިގޮތަށް ކޮންމެ ބެޓުކޮށްގެން ތި ކަމަކު ނުދޭ ތިގޮތަށް އެއްގޮތަކަށް. މަނަ ކަމު ނުދާ ގޮތެއް ބުނަން ޖެހޭނު. އާ، މަޑުކޮށޭ. ހަމީދު، އިންސާފު އެ ބަހަކީ ދެކޮޅަށް ހަމަކުރަން ބައެއްފަހަރު ކިޔާ އެއްޗެއް. އިނގޭ ހުރިހާ ތަނެއްގައި އެގޮތަކަށް ދިމާކުރީމަ ކަމަކު ނުދޭ. މިހާރު މިތަނުގަ ދެކޮޅުން އެ ލާރި ބަހައްޓައިގެން މި ބެޓުކުރީމަ އެ ހުއްދައެއް ނޫން. އެ ހުއްދައެއް ނޫން. އެއީ ޖުވާގެ ބާވަތަކަށް މި ވަނީ. ޖުވާގެ ބާވަތަކަށް ވާގޮތަކީ، އަނެއް ދެކޮޅުން ބައިވެރިވެގެން، ދެކޮޅުން ލާރި ބަހައްޓައިގެން، އިނާމު ހުށަހަޅައިގެން، މޮޅުވާ ކޮޅު ހުރިހާ އެއްޗެއް ނަގާ ގޮތް. އެ ދެން އާންމު އުސޫލަކީ އެކަމަކު ޖުވާގެ. އަޅުގަނޑުމެން ދެމީހުން އެއްބަސްވަނީ. އާ، ރަނގަޅޭ. އެއްބަސް ނުވާށޭ އެކަމަށް. މިހާރު ނުބައިކަމެއް އެއްބަސްވެގެން ވަކި ރަނގަޅެއް ނުވާނެ ދޯ. މިހާރު އެއީ ބައެއް މީހުންނަށް އޮޅުން އަރާ ތަންކޮޅެއް. ހީވަނީ އެއްބަސް ވެއްޖިއްޔާ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. ނޫން، ވިޔަފާރީގަ ވެސް ނުވަތަ މުއާމަލާތްތަކުގަ ވެސް ދެފަރާތުން އެއްބަސް ވެގެން ރަނގަޅުވާނީ ހަލާލު ކަމެކޭ. ޖުވާގަ އެއްބަސްވިޔަކަސް ކަމަކު ނުދާނެ. ޖުވާއަކީ ﷲ ނަހީ ކުރައްވާފަ އެއްޗެއް. އެ މާނަޔަކީ ދެ މީހަކު ނުވަތަ ގިނަ ބަޔަކު އެއްޗެހި ބަހައްޓައިގެން މޮޅުވާކޮޅުން ހުރިހާ އެއްޗެހި ނެގުން އެއީ ވަރަށް ވިޔާނުދާ ކަމެކޭ. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތައް މީހުންނަށް ކުރިމަތިވާނެ. އެކަން މިއަދު އެބަ އިނގޭތަ؟ އެހެންވީމަ މިސާލަކަށް ތިތާގަ ވެސް ދެމީހުން އަތާ އަތާލުން މައްސަލައެއް ނެތް. އަނެއްކާ ހަމީދު ޗެލެންޖް ކުރަނީ ތިމަންނަ މިއޮތީ $100. މާނައަކީ އައްޔަ ގަދަކޮށްފަ މީތި ގެންދިޔަކަސް ހެވޭ. އެވަރު ހުއްދަ. ހަމީދު ދިނީ އައްޔައަށް އެއްޗެއް. ހަމީދު ބުނި ގޮތަށް އައްޔަ ކަމެއް ކުރީމަ ނޫނިއްޔާ ނުވެއްޖިއްޔާ މިސާލަކަށް ވެއްޖިއްޔާ. އެކަމު ދެކޮޅުން ލީމަ އެވީ އެ ބެޓުކުރުން މަނާ ގޮތަށް. އިނގޭ؟ މިހާރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ވީ ކަމަކީ ރޯމް ސޫރަތް ބާވާލި. ރޯމް ސޫރަތް ބާވާލެވުނު. އެ ފާރިސީންނާ ރޯމްއާ ހަނގުރާމައެއް ކުރި، ކޮށްގެން ރޯމް ބަލިވި. ދެން މުސްލިމުންގެ ތާއީދު ސަޕޯޓް މި އޮންނަނީ ރޯމްއަށް. އެމީހުންނަކީ އަހުލު ކިތާބެއް ވީމަ. މުޝްރިކުން ޤުރައިޝުންގެ ތާއީދު މިއޮތީ ފާރިސީންނަށް. އެމީހުންނަކީ އަލިފާނަށް ބުދަށް އެއްޗިއްސަށް އަޅުކަން ކުރާ ބައެއް. ދެން ކޮންމެއަކަސް ފާރިސީންތާ މި މޮޅުވި. އެކަމާ މުއުމިނުން ދެރަވެފަ މިތިބީ، މުސްލިމުން ދެރަވެފަ. އެހެން ތިއްބަ ރޯމް ސޫރަތް ބާވާލެވުނީ. އެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ އެ ވާހަކަ ކިޔައިދެމުން އެ ޚަބަރު ދެއްވާފަ މިހެން މިހެން ވެއްޖެ. އޭގެ ސަބަބުން މުއުމިނުން ދެރަވެ މި މުޝްރިކުން އުފާކޮށްފި. އެކަމަކު އަދި އެ ހަނގުރާމަ އެނބުރި އަންނާނެ، އެ ދެބައި މީހުން ބައްދަލުވާނެ، މިވެނި ހިސާބު، މިވެނި އިރެއްގަ، މިވެނި ތަނެއްގަ ބައްދަލުވެގެން ރޯމް މޮޅުވެ ފާރިސް ބަލިވާނެ، އެދުވަހު މޫމިނުން އުފާކުރާނެ. މި މުސްތަޤްބަލުގަ ވާނެ ކަމެއްގެ ވާހަކަތައް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވައިފި ކަމެއް 100% ޔަގީންތަ؟ އެ ޔަގީންކަން މޫމިނުންނަށް އޮތްލެއް ބޮޑު ކަމުން، މާނައަކީ އެކަމަށް 100% ޔަގީންކަން އޮތީމަ، މުޝްރިކުން ޤުރުއާނަށް ގަބޫލެއް ނުކުރޭ. އަބޫބަކުރުގެފާނު ބެޓް ކުރޭ މުޝްރިކުން. ވިދާޅުވި، އަނެއް، މިހާރު ބަލިވީ ރޯމް. އަދި ހަނގުރާމަ ކުރާނެ. ދެން ކުރާ ހަނގުރާމައިގަ ރޯމް ގަދަވެ، މި ފާރިސުން ބަލިވާނެ. 100 ޖަމަލަށް ދާން ހުށަހެޅި. މާނައަކީ ތިމަންނަ ދޭނަން މިހާވަރު. އެއްކަލަ ޔަގީންކަން އޮތްލެއް ބޮޑު ކަމުން. އެބަ އެއްކޮޅުން ހުށައެޅޭ. އަނެއްކޮޅުން ހުށައަޅައިގެން މޮޅުވެއްޖިޔާ މިހެން ވެގެން އެ ބަހާއޭ. އެގޮތަށް ކުރުމެއް މަނަލި. ދެން މިހާރު އަދަދު ތަފާތުވެއްޖިޔާ. ނޫ، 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 އެއަކުން ނާންނަ ވެސް އެއީ އަދަދު ތަފާތުވުމުގެ މައްސަލަ މި މިހާރު އަޅުގަނޑު މޮޅުވެއްޖެ $100. އަލީ $50. $50. އޭތި އޯކޭ ވާނެ. ނޫ، ނޫ، ކަމަކު ނުދާނެ. ދެކޮޅުން ލައިފިން ކަމަކު ނުދާނެ އެއްވެސް އެއްޗެއް ލައިގެން. އޯކޭ. މިސާލަކަށް މުބާރާތެއް ކުޅެނީ، މެޗެއް ކުޅެނީ، އެއަށްވެސް ހުރިހާ ޓީމުން ލާރި ލައިގެން މޮޅުވާ ޓީމަށް ބޮޑު އެއްޗެއް، މި ދެވަނަ ޓީމަށް ކުޑަ އެއްޗެއް، ދެން ބާކީ ޓީމުތައް މަހުރޫމް ނޫނިއްޔާ، އެންމެ ދަށްވާ ޓީމަށް ވެސް ކުޑަކުޑަ އެއްޗެއް ދިނަކަސް ވަކި ހަލާލެއް ނުވާނެ. އެގޮތަކަށް ނުވާނެ. ނުވާނެ. އެކަމް މިސާލަކަށް ސްޕޮންސަރ ދޭ ފަރާތަކުން ސްޕޮންސަރ މިސާލަކަށް އޭރުން އެއްކޮޅުންނެއް ނޫން އެ ދިނީ. އޭރުން އެއްކޮޅުންތާ އެ ދިނީ. މިހާރު ދެކޮޅުން ދީމަ މި ޖުވާޔަށް ވަނީ. ރިބާގެ ބައެއް ވައްތަރު އެކަލަ އެއްވައްތަރުން ނުކުރެވޭ މުއާމަލާތުގެ ދެ ބާވަތް ތަފާތުވެފަ، ނުވަތަ އަދަދު ތަފާތުވީމަ ހުއްދަވިޔަކަސް މިޔަކާ އެޔަކާ ގުޅުމެއް ނެތޭ. އެހެންވީމަ، މިހާރު ތި އަތާތާލުމުގެ ދެކޮޅުން ބެޓްކޮށްގެން ނުވާނެ. $100 ބާވަންޏާ ބާވެ އަޅުގަނޑު. މިއެއް ނުދޭނެ. ނޫން، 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 ލާ. މިހާރު ތި އެއްކިޔާ ގޮތަކަށް ތި އެނބުރުނީ. މިހާރު ބުނަން ވާހަކައެއް. އެހެން މީހަކާ އަތާތާލަން $100 ހޯދަން. މީ ގޮތަކަށް ދެ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޝޭހު ވިދާޅުވި ގޮތަކަށް ގާމިސް ނުކުރާނަން. އިނގޭ؟ ދެކޮޅުން ބެޓު ނުކުރެވޭ. ދެކޮޅުން ބެޓެއް ނުކުރާނަން. އަދި ބުނަން ފޮނިކަނޑާކަށް މަގޭ އަތުން އެންމެ ރުފިޔާ ހަރަދެއް ވެސް ނުކުރާނަން. އެހެން ދެން ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު މެސެޖެއް، ވަރަށް ރަނގަޅު މެސެޖެއް. ސާފު އެއްތަ؟